고정하고 공간을 이렇게 내려가기 위해
동물. 맛있어. 대박. 대박 맛있어. 대박 명당. 차들이 계속 들어오고 있어요.
What is your favorite TV show when you were a child? 어렸을 적에 제일 좋아했던 TV 쇼가 뭐가 있냐? What do you think of Netflix? 넷플릭스가 어떻게 생각하냐? What's your favorite TV show? 네가 좋아하는 TV 쇼는 무엇이냐? 잠깐만요.
가고 싶다 함께 모여 웃는 장인 가구 속방 하루의 마무리는 장인 가구 침대 우리가 아는 스피드 메이크 믿어요 스피드 나를 찾는 회사 많아졌다. 면 차값이 얼마죠? 이자요? 그냥 차값만 내세요. 오, 이자 없이 차값만 내는 포터 LPG 36개월. 언제나 음악처럼 오늘 주인공은 정영진 씨고요. 찾고 싶은 라디오 친구는 박병주 씨 그리고 이혜주 씨입니다. 병주, 이혜주인데요. 몸이 안 좋아서 삼수를 해서 입학한 상황이었습니다. 생활하고 있었죠. 그러던 차에 만난 병주 형과 혜주 형은 가뭄의 단비 같은 존재였습니다. 우리는
불안해서 가야겠어. 오늘 잠을 못 잘 것 같아. 잠을 못 잘 것 같아. 잠을 정리하고 가겠습니다.